ถืกเบ็ดมื้อเช้านี่ มันตายครับ ตายใหม่ๆ ล่ะ ปิ้งปลาแบบนี้อย่าไปล้างเด้อพี่น้อง มันมีแซ่บ อ๋อ 50 เปอร์เซ็นต์แล้วได้ความสุกครับพี่น้อง น่ากินบ่ครับ ปิ้งปลาค่อใหญ่ กินกับแจ่วแมงดาแซ่บ คือเอามาไกลเลย มันตกใส่ หอมบ่ สวัสดีครับพี่น้อง ผมพ่อน้อยซอยเดิม เช้านี้ว่าละปิ้งปลาค่อครับ ถืกเบ็ดมื้อเช้านี่ละ เอาปลาค่อเอามาเฮอนี่เด้อเฒ่า เออ อันนั้นเอาไปเฮอย่าเพชรหมกสิ นะครับ สวัสดีค่ะ ถืกเบ็ดมื้อเช้านี่ มันตายครับ ตายใหม่ๆ ล่ะ ไปหาหมออาม ก็เลยละเอ็ดแผ่เอาดีๆ ปิ้งกินกับแจ่วแมงดาหอมๆ เออ เอาไปเฮอย่าเพชรหมก ปิ้งโบราณหมดแล้ว แม่น เอาแบบโบราณ เดี๋ยวฟังดังไฟให้มันติดก่อนเด้อพี่น้อง เสื้อฟืนนี่ก่อน ยังละเสื้อถ่าน ก่อนละเสื้อถ่านก็เสื้อฟืนน้อยลงไปซะก่อนได้ครับพี่น้อง เสริมกับไม้ลำปอ แต่ว่าจุดที่แรกใส่ไม้ลำปอครับ ติดไว อันนี้ก็ค่อยเติมถ่านลงไปเทื่อละเล็กเทื่อละน้อยครับ ปิ้งแซ่บๆ หอมๆ กับแจ่วแมงดา ถ้ามากินนำกันเด้อครับพี่น้อง เช้านี้ โอ้ บรรยากาศดีขนาดได้ เหมือนมีได้แดด ฝนตกมื้อเช้า บรรยากาศอึมครึมครับ ทางบ้านเราตกแฮงกว่านี้อยู่เด้ลูก แม่นบ่ครับ เออ ถนนเปียก ก็ไป อันนั้นไปเอาข้าวสาร ปิ้งปลาค่อใหญ่มีแซ่บบ่น้องพี่น้อง โอ้ คักนี่แหละพ่อ ว่าเก็ดดีๆ แล้วก็แผ่เอาดีๆ ทาเกลือปิ้งเลยได้ลูก มีได้เสิร์ฟเลยมากมายเด้ แบบโบราณโบราณ แม่น เพราะว่าเฮามีทีเด็ดเฮาอยู่แล้ว คือแจ่วแมงดา แม่น ทีเด็ดคือที่แจ่วแมงดา โอ้ พ่อก็ได้ตีแผ่ออกครับ คือว่า โอ้ย คันปิ้งเป็นโตมันก็มีอะ สุก อันนี้ไปเลย สุกลูก แต่ว่ามันพอมีได้เอ็ดแบบนี้แต่เหิงแล้ว อ๋อ อยากลอง อยากลอง แม่น สูตรนี้ตามบ้านเรามีท่านได้เคยได้ บ่เคยครับ เออ ว่ามันมีท่านได้เอ็ด ปกติก็บ่ได้ทอดเกล็ดครับ ว่ามีท่านได้เอ็ดสู่กินละสูตรนี้ ก็เลยคิดว่าบ้า เปลี่ยนสูตรกันนะ มันเปลี่ยนหลักสูตรใหม่ ไข่เค็มหม่องนอนประจำเพิ่นครับผม ยามกลางคืนมีนอนเด้ เหยาะเดียวอยู่อันเดิ่นนั้น พ่อใหญ่ภูมิ ครับ ยามมื้อเช้ามานอนตอกซอก เอ็ดหน้าเศร้าๆ ก็คือเพิ่นมีได้แฮงนะ ล้างเกล็ดออกดีๆ ก่อนพี่น้อง แผ่งามๆ เนาะ มันเอาออกเบิดแล้วยังอยู่บ่ เนาะ ยังเกล็ดนึง แผ่กันเด้อพี่น้องบัดนี้ โอ้ มีไข่ นึกว่าจะปลาจะไข่ เอาละปิ้งปลาแม่ไข่แซ่บๆ เนาะ โอ้ งามตัวละครับพ่อแก นะ บัดนี้ต้องใส่ตัวซอยแล้วเด้อพี่น้องบัดนี้ เพราะมันตัวใหญ่ ปกติก็สันมือเคาะเลยนะ นี่โอ้ มีได้แล้วครับ ต้องใส่สากกะเบือนี่นะ โอ้ เกือบหัก แต่ว่าปิ้งปลาแบบนี้อย่าไปล้างเด้อพี่น้อง มันมีแซ่บ อ๋อ แผ่แล้วทาเกลือปิ้ง กำลังสิบอกพ่อล้างอยู่พอดี เห็นมันแดงโพด มีได้ลูก มันยัง ปิ้งเลย อ๋อ ห้ามล้างน้ำคาวมันออกแม่นบ่ครับพ่อ แม่น ผู้เฒ่าเพิ่นว่าคันล้างแล้วมันมีค่อยแซ่บ มันแม่นอีหลีเด้ลูก พ่อก็สังเกต คือกะเอ็ดมาหลายครั้งหลายหนแล้วครับ แต่เป็นเด็กน้อยกะเอ็ดครับแนวนี้ อย่าไปล้าง มันมีแซ่บ โอ้ แม่นความลาว แต่พ่อแต่แม่เพิ่นบอกมา บังพอได้เกลือมันซึมเฮาจังหน่อยลูก อ่ะ ประมาณนี้ล่ะ ทางพ่อนี่เฮ็ดหยังเป็นแบบแนวแปลกๆ เนาะครับเนาะ แผ่ออกอย่างมาทีครับ โอ้ย เขาปิ้งขายนำตลาดก็มีเด้ลูกเอ้ย ครับพ่อ แต่ว่าก็ส่วนมากมันสิเป็นปลาพวกนั้นแหมครับ พวกแห้งพวกหยังแล้วแหม แต่ว่านี่ปลาสดๆ นี่แพย่าง พ่อไปซื้อกินอยู่ อันนั้นก็แซ่บแท้เด้ เขาปิ้งขายอยู่จัตุรัสนะ อำเภอจัตุรัส ชัยภูมิ อ๋อ เพิ่นขายแนวนี้ละ จตุรัส แม่น เพลงอีหยังวะครับพ่อ จตุรัส จตุรัสเนาะ ศรีสะเกษไหมครับ พ่อลองมันกันนะครับ ค่อยได้ จตุรัสหนองบัวแดง เกษตรสมบูรณ์ ครับ ภูเขียวฝั่งมูล บ้านเป้าหัวหมุนไปตามกัน คือมีค่อยได้ไปเลยครับพี่น้อง เป็นเพลงวัยรุ่นจักหน่อยเด้ พ่อน้อยตัดเคิ่งครับพี่น้อง มันกายเตาครับ เบิ่งแล้วมันกายอันเตาครับพี่น้อง วันนี้เราไปตัดเอาแหนงไม้ไผ่มาหนีบดีๆ แล้วล่ะ วางนี่กับวางนี่คือละพอดีซั่นเนาะ มายืนเบิ่ง โอ้โห ปลามันตัวยาวเติบตัวนี้ กายเตา เพราะมีที่ดังเตาอันนั้นครับ ฮะ ถ้าไฟมันสีเฮิงๆ ก่อนครับพี่น้อง เดี๋ยวไปหาแหนงไม้ไผ่กันเด้อ นี่ครับ ไฟยังบ่ทันได้สเปคปานใดครับ มีทันได้เต็มที่ครับ เพราะมันเฮิงๆ ได้ที่ซะก่อน อันห้องอันเสื้อก็อันคู่ตุ้งบ่อยู่นะ งามๆ เด้ เออ คู่ตุ้ง เออ ต้นฮาวพี่แล้วก็มีเขาจะเบิ่ง อันนี้ต้นเอียงก็ครับนี่ครับ ต้นไม้ยางจ้ะ อ๋อ ไม้ยาง ไม้ยางนา ไม้ยางนานี่ครับ เอาไปเพาะ เอาไปปลูกครับผม เอาไปเพาะ มันว่างหลายอยู่โคกใหญ่หั่นน่ะ ครับ โดนอยู่บ่ครับ ใหญ่ครับ ก็จนมันสิเป็นนั่นออกมาครับนี่ ห้อยอันเจ็ดมื้อมันก็เออ แค่มัน แค่เฮาเฮ็ดถือระบบนะ ครับ มัน เอาครับ กาไว้หั่นเห็นเออแล้วหั่น ก็เลยเบิ่งย่างมาเก็บไว้เฮอก่อนซั่นดอก ครับ ได้แล้วบ่ครับพ่อ เออ ได้ ได้ลูก นี่ เอาแหนงมันนี่แหละลูก ตัดเอาแหนงมัน นี่ก็ไปตัดเคิ่งเฮ็ดสองไม้ปิ้ง ปิ้งปลาค่อกินแซ่บๆ ตอนเช้า ปิ้งปลาค่อเด้อป้าเอ้ย พี่น้องระวังควายนะครับ หลังจากปิ้งปลากินข้าวเช้า ควายจ้องนะครับ เฮ้ย ผู้ใดล่ะครับนั่น สวัสดีค่ะ เสื้อลายจัดใช่ลูก ตื่นสวย ตื่นเช้าดีหลาย ตื่นสายดี ตื่นสายก็นอนอิ่ม เอาตัวใหญ่นี่ละก่อนพี่น้อง ที่แรกพ่อว่าละปิ้งสุดโตเลย ไปเบิ่งกับเตาลงหน่อย มีได้ต้องตัดเคิ่งนั่น แม่ไปใส แม่เอาวางยาคุยกับอันป้าแม่ตานิวอยู่เด้ เพิ่นไป นี่มันทางป้าจอยบ่ เคยว่ามันได้ยินเสียง มันมีแม่น เบิ่งเด้ ก็ขี่มอไซค์ไป ห่วย ปิดข้างหนึ่งคือพี่น้องนะ เป็นทางใหม่กันเด้อ ห่วย เออ ถือละบาดนี่ นี่ อย่างนั้น ต้องหันปิ่นพิษไหล นี่ น่ากินบ่กินออก แต่ว่าตอนนี้มีทันน่ากินแล้วครับ มันสุกซะก่อน ให้มันสุกซะก่อนครับ ยังละน่ากิน กาบกล้วยเฮาครับ เอ็ด มัดได้สองหีบพอดี แต่ว่าต้องจุ่มน้ำจักหน่อย แน่นเป็นตาหน่าย นี่ วันนี้กำลังมาทาเกลือครับพี่น้อง เดี๋ยวหนีบแล้วกันเด้อ สอดเท่านี้จะมีรุด นี่ เรียบร้อย ทาเกลือก่อนเด้อพี่น้อง บัดนี้ เออ ลูกสาวคู่มือมีเปื้อนทาเถอะ ใครเป็นคนมือสะอาด เออ เสื้อสีหลายๆ จักหน่อยก็ได้ลูก นั่นแหละ โอ้ย ทางนี้บัด ปีนค้าง ทางหลังเสื้อหลายๆ เลย นั่นแหละ ปิ้งแล้วทำเห็นซาเกลือพริกให้แม่ลูกทาง โอ้ เสื้อเราบ่ ทางหน้า ทางหน้าใช่เลย บ่ เอา เดี๋ยวเอาไปขึ้นเตาก่อนเด้อบัด อ่ะ เอาทางนี่แหละลงก่อนครับพี่น้อง ปึ๊บ สวัสดีจ้า สวัสดี กินแต่ปลาทุกมื้อ ใช่ แบบที่เอาไปลงใส่ใจ เอาไปลงยูทูบครับ โอ้ นั่นบ่ ตัวนี้ตัวใหญ่ครับ ปานนั้นก็ยังละกลับทางหน้าเฮาครับ กลับหน้ากลับหลังอยู่นี่แหละครับ จนกว่าละสุกพุ้นละครับพี่น้อง เอ้า ถ้ามากินนำกันเด้อครับ เดี๋ยวล้างมือก่อนบัด อัปเดตสถานการณ์ครับผม 50% แล้วได้ความสุกครับพี่น้อง น่ากินบ่ครับ ปิ้งปลาค่อใหญ่ ใหญ่พอดีแซ่บนี่แหละวะ นี่แม่นใหญ่เต็มที่แล้วครับพี่น้อง กำคัดบ่ครับนี่พ่อ โอ้ กำมีหุ่มได้ตัวนี้ อันนี้บ่พอได้ก็ตำมาสอง แม่น นี่ละสองตัวนี่ล่ะลูก สดๆ จากไร่ใหม่จากสวน ตัวพ่อโทรมาใส่กำลังฝันว่าอีหยัง ฝันว่าไปยามเบ็ดบ่ บ่ ตอนนี้ต้องฝันเห็นได้เฮียนใหม่กับของครับผม เป็นแต่เป็นเลขเป็นเบอร์อยู่บ่ เพราะพี่น้องนี่แม่ ฝันดี บ่เคยฝันได้เลย ขี้หัวหลอน เพียวเลย ตัวเด็ดๆ แดงๆ แล้วเพิ่นได้ถืกลอตเตอรี่นำจักผู้ละ 50 ล้าน 60 ล้าน แต่ว่า โอ้โห คนซื้อ 50 ล้าน แต่เคยฝันดีที่สุด มันยังคือ รวยได้ ไปนอนอันเถียงนาอันแม่ตู่กับพ่อรุ่นนะ คืนแรกเลย ใส่บ่เคยนอนนาจักเทื่อ ใส่ไปนอน ฝันเห็นแต่เงินกับทองเต็มอยู่เว้ย ตื่นขึ้นมา ก็บ่มีหยัง กินข้าวแซ่บ แสดงว่าดีตัว ภูมิฐานแถวนั้นดีตัวลูก แถวนั้นมีของดีอยู่เด้ไซ แต่ว่าบ่บอกสู่ฟังซื่อ โอ้ย น้าปุ้ยเคยเว้าหยอกอยู่ เด้ เด้อพี่น้อง ยำหลักไม้ พ่อใหญ่อีหยังดอกเพิ่นเว้า อ่ะ พี่น้องครับ รอจักหน่อยก่อนนะครับเนาะ ใจเย็นๆ แซ่บต้องใจเย็นๆ ครับพี่น้อง กินแบบใจเย็นๆ กินกับแจ่วแมงดา โอ้ หอมได้การแล้วบ่ครับพ่อ เพราะว่ามันสุกแล้วล่ะลูก แต่ว่าตัวนี้สุกคักแล้วนี่ ค้างไว้ให้มันฮ้อนซื่อดอกครับ เพื่อมัน ถ้าสะลอตัวนี้ให้มันสุกเต็มที่ ได้การแล้วล่ะ คันสุกกว่านี้มันมีแซ่บพี่น้อง มันละแห้งโพด ไป บาดนี้ เอาไปเสิร์ฟจานละ เตรียมแจ่วแมงดาเอามาลูกเฮาบาดนี้ ครับพ่อ มาครับ ครับ มาได้ครับ บาดนี้พี่น้อง ปลาก็ปิ้งสุกเรียบร้อยแล้วเด้ เปิดแจ่วอีกแล้วมัน กินกับแจ่วแมงดาแซ่บ ๆ เอามาไกลเลย มันตกใส่ หอมบ่ สิบ่ฮ้อน มีฮ้อน มันเอามาวิดเตาแล้วมันก็เย็นคราวเดียว โอ้ อันมองหางมันคุเสือครับ บางหันไหม้เนี่ยเล็กน้อยเอา สุกอย่างงามเลยพี่น้องพุ่นนะ สุกก่อน เออ อย่างคัก ยาบ่เจ้า นี่ อันนี้นำ อ่ะ มื้อนี้กินกับแจ่วปลาร้าแมงดาจ้ะ 50 บาท นี่เสือขาพ่อแล้ว เป็นกระป๋องแบบปิดอย่างดีจ้ะ กระป๋องปลากระป๋องครับ เอ้ย คือเฒ่าพ่อเด้อ อย่าดึงผิดทางเด้อ เป็นหยัง พี่น้อง เด้อ มื้อเช้าอีพ่อเราดึงมาทางผิด ซอยยำๆ มันก็หัก ดึงผิดทางเสยพี่น้อง หอมเด้อ พอบ่ พอ ก็ได้ขายดีแต่ถ้วยนี่ เอา พอลูกบาดได้การ หูดเอาเด้ออยู่สอน เออ เดี๋ยวพอเราคำเข้าตุ้ยเลยนะ เออ คำใหญ่ทั้งหมด มีใหญ่แล้ว ซ้ำนี่พอดี ปลาแท้น้ำ เออ ยังหอมยังแซ่บกว่าดอก เนี่ย กินบ่กินใส่ อย่าเอาตรง อย่าเอาตรงอันนี้เปิ้นอัน บีนพร้อมแล้วพี่น้อง ไม่ได้เอาออกเลย เบ็ดไป พอปลดแล้วเบ็ด โอ้โห สุดยอดเลยพี่น้อง ตูดเขามาเนี่ยเป็นหยังคือไปอยู่ไกลองค์ทรง และย่างจีดหมูเด้ โอ้ เอาตัวใหญ่ใจเฮาบ่เป็นตาแข็ง ลองเบิ่งดูแซ่บ มาเด้อพี่น้องเอ้ย กินคำหน่อยนะครับ เอาซิมเนาะ แซ่บนัว แจ่ว ปิ้งแบบนี้มันเฮา เกลือเฮาพอเลยดีแท้ได้ลูก เฮาเนื้อเฮาหนังดีปะ บ่เผ็ดบ่ ท้องฮ้องจอกๆ แค่น้อกะทิหน่อย หอมมาใส่ แซ่บ เออ เอา ซิมแก้มจัดให้ลูก มันก็บอกมันไข่ สวัสดีครับ มันมีไข่ลูกตัวนี้ เดี๋ยวจังมื้อเราปลาแม่ไข่ปิ้งสู่กิน ดีออกเลย หอม คันปิ้งหมดโตอบเลยก็แซ่บอีกแบบนึงลูก แบบนี้ก็แซ่บอีกแบบนึง ค่อยมาไปหาเขาแล้วก็เข้มก็ได้ ฮะ หาหมู่มาเล่นนำ มันรู้ว่ามื้อนี้กินปลานะ แล้วมันบ่อยาก มันเฉยขังเอาซะ เลยเป็นมีสนใจเฮาบ่มื้อนี้ เห็นเฮากินปลาบ่เค็ม ไปแก้คุณหรอวะ ขี่รถไปขี่รถมา มาลุงสน อ้าว พอแล้ว เข้ามา ปิ้งปลามื้อนี้ ว้าว กับปิ้งปลา โอ้ บ้านเราตกแฮงกว่านี้เด้อมื้อเช้านี่ ฝนตกเต็มเจ้า ว่าบ่หัวเด้ น้ำไหลทางบ่ได้ลูก เราบ้านเรา เอา บ้านเฮาก็มีส่ำนี้ มันตกค่อย ไอ้เลาะนี่ก็บ่มี แล้วก็ไปฮอดตีนบ้านเราจังมีอีก แถวหม่องเก็บเห็ดบ่มี โค้งหาคอย แห้งขอลอย เป็นหม่อง เป็นหม่องอยู่ เอา ฝนคือขาดระยะ ฝนตกไม่ทั่วฟ้า แบบนี้บอกเพิ่นว่าตกเป็นแห้ง ๆ แห้งๆ แซ่บปะ แซ่บครับ เบ็ด 20 หลังพอนำบ่เนี่ย เออ ลูก โอ้ หมานอยู่เด้พี่น้อง มันนี้ได้สองตัว ย่างไปจอบเพิ่นบ่ เราไปหาขุดกะปูก่อนมื้อนี้ ฟัง ปกติก็ไปซ่อนเอานำป่าเฟิงป่าเฟิงก็ได้ แต่ว่าปีนี้น้ำฮ้อน เฮาฮู้หมดครับ ไปซ่อนหม่องเคยได้มีได้ บ่แม่น หึ มันยังหยุดมาสอนเอาหมด กับเทิงนั้น มันเด้นกปะห่างมาลงนำ มีอยู่บ่เดี๋ยวนี้ โอ้ย พระอินทร์บ่ พระพรหม พระพรหม อ่ะ ขอเอาได้สมองดีมันนี่ เอาแม่ ยำแตะเสือหมูอะ มันแตกละเคี้ยวละ บ่ โอ้ มองแซ่บไปเลย จงใจ อย่าไปทิ่มได้ดีกว่า แซ่บ มาเด้อ ครับ เพิ่นพูดถึงกินปลาขาว แล้วก็ลูกชิ้นฮายาโตะ เมื่อวานเพิ่นมาถามข่าวปลาค่อใหญ่ แซ่บเว้ยเนาะครับเนาะ ลูกชิ้นใหญ่บ่ใส่น้ำจิ้ม พอดีย่างสามใหม่มาเจ้าเลยจัด มันได้แล้วจักบาท 10 บาทครับ สามลูก 10 บาท ลูกชิ้นใหญ่ ลูกชิ้นแจ่มไปสมๆ นี่ก็ลองแจ่มนะเจ๊ แม่ค้าสอนให้เพิ่นว่า ให้เพิ่นเที่ยวสอนหัวใจลุง แซ่บดีเนาะ กับแจ่วแมงดานี่ มันหอมไหมใช่แจ่วแมงดา พอคิดไว้แล้วว่ามันเฮาเดี๋ยวกับแจ่วแมงดา เลยมาแผ่ปิ้งแบบนี้ เบิ่ง กินคำใดต้องจ้ำแจ่ว จ้ำแจ่ว แค่เดียวเราเด็ก ดีครับ มันก็บ่มีเครื่องใน นั่นแหละ ซอยจุ ขมๆ แต่ว่า มันบวกกับเจม ไปซื้อเนื้อมีได้เครื่องในน่ะ มันตากแห้งแล้วพี่น้อง เพก็มีได้แล้ววะ แต่ว่าซอยจุได้นั่นก็ได้ ไปมีทันตลาดบ้านเหนือ ฝนตกเขาเลยเก็บ ครับ คลิปนี้ก็ฝากพี่น้องแฟนคลับทุกหม่องทุกบ่อนเด้อครับ จะอยู่ในประเทศต่างประเทศก็ดีครับ กดไลค์กดแชร์กดติดตามให้เด้อครับ ผมพ่อน้อยซอยเดิมครับ ทั้งลูกเขยลูกสาว ทั้งแม่ปานครับ มื้อนี้ปิ้งปลาค่อครับ กับแจ่วแมงดา สุดยอดเลยครับพี่น้อง ขอบคุณหลายๆ ครับ ขอบคุณครับ มาได้จ้า เออครับ ทุกหม่องทุกบ่อนละ มากินปิ้งปลาค่อ หม่องนี้ได้ระวังกลางจังหน่อย